嗱，分我杯羹呢句成语咧，我相信大家时不时都会听到嘅。咁究竟呢句成语系点嚟嘅咧？话说项羽咧，为咗逼刘邦系投降咧，就威胁会烹住佢嘅父亲嘅。你估刘邦佢点答啊？佢话我同你系结拜兄弟，我嘅父亲咪即系你嘅父亲咯。你要烹住你嘅父亲嘅，请分翻一杯俾我啦。嗱，刘邦呢一招连消带打咧，终于令项羽打消烹杀佢父亲嘅念头嘅。时至今日，分我杯羹或者分一杯羹咧，系代表分享利益咁解。世天生有你，狂情傲态万年起，力拔山独有吞山猪豪气，天夜而起，凌云大志冲天飞，良才善制造时机，困红风遍天楚汉剑，红豆成败看无足先机，用两心天将塔下都撑起，用斗心一生霸业活发起，红才能绝世东宫可霸天，天命难欺。项羽嚟咗未？嚟咗啦，系嘛？吓，我寡人只系讲下嘅啫，点不知佢真系嚟，仲要嚟得咁快嘅？有胆叫骂，冇胆出嚟见你嘅刘邦，我就拉住你！刘邦在此，有咩快啲讲？天下动乱已久，兵连祸结，民不聊生。前因你我楚汉相争而起，为免天下苍生，再无辜受害。朕决定同你呢个卑鄙小人单打独斗，边个能够胜出，天下就归佢所有。项羽，系人都知道你力能举鼎嘅，我刘邦会咁笨上你嘅当啊？不如叫我将天下拱手相让仲好咧。朕绝对唔会占你便宜，先让你十招，只要你胜得一招，朕都当你赢。项羽。范阿父唔响度，你就魂魄唔齐呀！一个斗一个，你个斗鸡呀？争天下系斗智不斗力嘅，寡人就绝对唔会同你呢只蛮牛斗力。你系为天下苍生着想嘅，你就快快向寡人弃剑投降，寡人或可饶你不死啊！你呢个卑鄙小人，当年窃据咸阳，朕唔单止饶过你，仲封蜀中俾你做汉中王。你贪得无厌，居然出蜀反朕！咩啊？天下又唔系你姓项嘅，能者得之啫嘛，点算系反啊？能者居之，你刘邦算咩能人？追水一役，你弃妻而不顾，任由父母兄长落响朕手上，你愧为人夫，更愧为人妇人子，你有咩资格治理天下？哼！你个项羽啊，你捉咗寡人嘅父母妻儿，你仲污蔑寡人？讲无赖啊，你无赖过寡人好多啊！你只顾一己性命，口硬无耻，望之不似人君，朕懒得同你多谈。你冇走啊，项羽！你坑杀20,000秦兵，烧阿房宫，斩子婴，弑杀二弟，简直系十恶不赦啊！你都冇资格得天下。寡人死啊！啊死啊死啊！唔好大呼小叫，先稳住军心，之战。稳住。
先扶住汉王。陈平，项羽你太卑鄙啦，竟然冷箭伤人，好在上天庇佑，之箭只系射到汉王脚趾公嘅。哎呀，寡人嘅脚趾公冇啦，哎呀，净系伤到脚趾公。走。啊！哎，快，唔好慌，唔好慌张，快扶汉王撑。哎呀，好痛啊！阿寡人系咪死咗啊？汉王，你识嗌识痛，即系未死啦。大夫话汉王心口中箭，好彩射歪少少，未中要害。并冇性命之危啊！汉王，你鸿福齐天，连个天都帮住你啊！项羽果然天生神力，闯出间咁远距离都可以射穿盔甲，入肉两寸，仲射断胸骨。佢马鞭之下暗藏弓箭，摆到明系想置汉王于死地啦。睇嚟佢言出必行，好快就会出兵进攻荥阳啦。佢真系想要寡人死啊！哇！殺完一次啊，都唔夠，仲要殺埋第二次啊！啊，係咧，之前啊，張卿家你咪提議話要請齊王韓信翻嚟嘅，啊，寡人諗諗下咧，都係大局為重啦，個人榮辱都係算咯，唔好理佢啦。請齊王翻嚟絕非易事，微臣仲未諗到一個萬全之策啊！唉，啲叻嘅人咧，脾氣梗係古怪啲嘅。寡人話曬都係佢個君上啊，佢絕唔會話見死不救嘅。大家諗辦法啦，諗到嘅諗啦。阿王，不如等微臣去試下。啊，係啊，當日齊王半彩入蜀，話曬都係得到陳平之助啊。你又能言善道，又能夠投其所好，我哋大漢江山就靠曬你噶啦。事不宜遲啦。你即刻去林芝去拜会下齐王啦。微臣遵旨。好啦，可以唞下啦。汉王，你未可以唞住，你要撑起精神先巡视城内。点解啊？寡人受咗重伤喎。就系外面传言，汉王你受咗重伤，你先至要露面澄清一下，咁样先至要稳定荥阳城军心同民心。侯爷讲得啱啊，我哋绝对唔可以功亏一篑，俾项羽有机可乘。乘虛而入啊！軍心民心一動搖，啲楚軍殺到嚟，我哋實守唔住嘅。你咬實牙根，點都要撐落去啊！唉，撐得就撐啦。各位兄弟，大家辛苦啦！開幕。你而家唔係休養緊嘅咩？係啊，外邊有傳言話你受咗好重嘅箭傷嘅喎。唉，咩重傷啊？項羽嗰個箭咧係陰濕，不過寡人啊閃得夠快啊嘛，即係僅僅傷到只腳趾公啫嘛。哦，係咁就好啦。謠傳果然不可信，而家我哋安心啦。大家放心啦，我哋荥陽城牆堅厚，糧草亦足，只要大家齊心合力，絕對唔會怕項羽呢個陰質小人嘅。係。大家繼續辛苦嚇。哎呀，阿王，撐唔撐得住啊？撐得住。哎呦，痛下事小，心寒事大啊！寡人識咗項羽咁耐，佢一向。行事都是光明磊落的，最讨厌是阴谋诡计，今次竟然放冷箭咁阴质，睇嚟阿父之死对佢嘅影响真系好大，使到佢成个人变晒啦。汉王明白就好啦，今非昔比，项羽决意同你一战定胜负，我哋更加要小心应付。
有景色咁优美，再美嘅景色都会被战火蹂躏，变得满目疮痍。只有平息干戈，人人先至可以日出而作，日入而息，老有所依，幼有所长，咁先算得人间美景。好，朕听日就全力攻城，务求速战速决，早日结束呢个动荡嘅乱世。莫非除咗击败刘邦之外，再冇其他安定天下嘅办法？冇，击败刘邦，称霸天下，亦都系父嘅遗愿。朕一定要成此大业。或者父唔系咁嘅意思咧？以战息战，再无他法。朕一定要喺韩信回师之前，先铲除刘邦，否则朕就会陷入前后受困局面。霸王，你知道，朕今日比刘邦更卑微。更无耻，为了要平定天下，朕会不惜一切，就算留下千古无名，朕亦在所不惜。莫非为了权位，就一定要咁做？凡率先攻入荥阳者，赏万金；凡取刘邦首级者，列土封王，遇敌杀敌，誓要攻陷荥阳。杀！准备放箭。唔使惊噶，项羽早就外强中干噶啦，佢惊先啱啊！如果唔系，都唔使暗箭伤人啦。好啊，齐王韩信领住大军就到噶啦，我哋只要上下一心，一定守得住荥阳嘅。只要韩信嘅大军一到，我哋就夹手夹脚打败项羽，汉军必胜，项羽必败。汉军必胜，项羽必败。将军家，我哋得个八千老弱残兵，好难守得住噶啦。个韩信又究竟翻唔翻嚟又唔知道，不如把人试下向项羽议和咯。唉，汉王，正如你所讲，我军正处于劣势，根本就冇条件同项羽讲和。一系就投降，一系就拼死打落去。投降嘅话就会任人鱼肉，拼死打落去仲会有一线生机。咁梗系打落去啦，项羽，我同你势不两立。汉王，唉，微臣翻嚟啦。哇，陈平。是不是齐王他肯回师勤王啊？不是。不过形势大有好转，经过微臣在齐王府多日的盘桓，已经摸熟了齐王的脾性，微臣可以肯定齐王并无反心。哦，咁都好啲。不过他对汉王你仍然略有芥蒂，你知他为人孤高，有时难免会孤寂，令到他的脾性越加古怪。倘若汉王能够安排一位名门闺秀赐俾齐王为妃，以解佢寂寥，哦，到时佢心头一欢，又感汉王你嘅恩德，定必前言尽释。
佢唔嬲寡人，就自然会领军勤王啦。吓，好啊，但系去边度揾呢个令佢开怀嘅良配呢？汉王请放心，微臣已经自有安排，此女子已经系厅堂等候，等汉王你定夺。小女子恩祥见过汉王。美丽，汉王，恩小姐系出名门，父亲恩己乃系前秦嘅御史大夫，甚得民望。后来因为不满秦始皇暴政，弃官举家嚟到荥阳避世。恩小姐饱读诗书，娴于曲律，精于琴艺，才貌双全，相信齐王见到佢，定必喜欢啊！恩小姐气质高雅，正是齐王妃的适合人选，睇怕都不会委屈齐王了。恩小姐，要知道今次并非普通一般婚嫁，是关乎到天下的安危，任重而道远，你明白吗？恩祥明白，陈大人已经告知一切。快进来。霸王，刘太公大到。刘太公，朕要你写封家书俾刘邦，叫佢投降。若然佢唔肯投降，我就会一日杀佢一个家人。老夫写都冇用噶，我呢个仔生性凉薄，不念亲情嘅。当日喺培元，我心绞痛，痛到不省人事。佢娘亲去揾佢，叫佢翻嚟见我最后一面啦。点知佢话要饮埋杯酒先肯翻嚟，结果就饮到酩酊大醉，直到我好翻冇事啦，佢都仲未醒啊！仲有，雍子，系你送刘太公翻嚟，俾足解佢。一个时辰之内，若然佢仲未写好封家书，杀咗佢。系，霸王，阿爹，好啦，老爷。你识趣的就照霸王意思去做，如果唔系嘅话，就唔好怪我庸痴唔顾同乡之言。锁紧门。帮我想张太公点啊？阿爹，你坐低先。嗰个真系刘邦嘅暴君啊！佢要我写封家书，劝我哋老三投降。佢如果唔投降咧，就将我哋一家人一日杀一个，一日杀一个，杀晒为止。咁你点答佢啊？我叫佢死咗条心，有本事嘅就同我哋老三堂堂正正咁决一死战。嗱，我系一家之主，你哋大家听住啊！就算死到一个都唔剩，都唔能够写书劝降。冇错，你哋都唔可以有辱你父王嘅威名噶。嗯，等我嚟写。最紧要保得住条命，尤其是阿汉，佢身体天下大用，佢只要保得住条命，就算受几大嘅侮辱亦都唔紧要噶。姐姐嘅意思系，就算韩信另起疑心，到时唔出兵勤王，但汉王身边仲有张良、陈平、范法同埋夏侯婴呢班好兄弟。仲有嘅系个不死嘅民心，系喎，佢有咁多人帮佢，就好似啲菜种咁埋咗喺地底啊，都会生翻出嚟嘅。唉，我真系老毒，争啲害死自己个仔添。咁你快啲写啦，要写到我哋有咁惨得咁惨。讲得啱，能忍人所不能忍，呢个先系我哋汉王最后至圣之道。叩见霸王，未知霸王有何吩咐？徐子奇，你将女字所写嘅呢份劝降书，连夜快马送去俾刘邦。系，霸王。你千万要记住，细心留意刘邦睇呢份家书之时，每一个细微变化嘅表情，举世无畏咁翻嚟向朕汇报。系，霸王。汉王，张卿家，系咪陈平有咩消息啊？
呢度去林芝齐王府来回需要数日路程，佢哋只系上路两日，恐怕未到步。唔系佢哋嘅消息，咁有咩重要嘅事要禀啊？项羽派出一员大将余子奇，要将娘娘嘅家书呈献俾汉王。系夫人嘅家书，终于等到佢嘅消息啦！汉王，你稍安勿躁，项羽肯送嚟夫人嘅家书，一定系有内情嘅。寡人一家大细都喺佢手上，就算佢落咗砒霜，寡人都要睇嘅啦。睇系要睇，但系我想请汉王你切记，听晏睇家书之时，无论家书嘅内容系点样都好，汉王你千万唔可以流露半点私亲之情啊！要有咁凉薄得咁凉薄，有咁无赖得咁无赖啦。呢个时候都仲要耍无赖？麻烦薄姬你拎狐狸走嚟，我慢慢解释俾汉王听。霸王麾下如子奇，叩见汉王。两国交战不通书信，不过霸王宽大，有家书就呈上嚟。汉王，哎呀，真系麻烦。啊，张卿家，哎，求佢咁读出嚟算啦。系汉王。臣妾痛别夫君多时，家中老少无神。昔日臣妾望夫成龙，为望夫君坐拥江山得天下，莫视时势，逼令夫君屡败屡战，知泥足深陷，坐困败局，祸及家小，今悔之已晚。家翁年事已高，终日以泪洗脸，家姑益子成群，神志不清，不以一家团聚，不以亲儿振奋，啼哭不休，闻者心酸。至子无辜，沦为阶下之囚，食不温饱，衣不蔽礼，仍以身染寒疾，狱中无药可治。臣妾唯以体护之暖之，听天由命，今大梦乍醒，纵夫君帝业得成，为妻离子散，家破人亡，纵得天下，何足言欢？恳请夫君以家小为念，速降霸王，以其一家欢聚，日后归隐田园，得享渔耕之乐，平安平安是福，于愿足矣。汉王，汉王。真系唔好意思，汉王系位仁君，佢因为勤于政务，疲累至此嘅啫。饮酒作乐叫勤于政务，对家人嘅生死全不关心，称为仁君，简直天下奇闻。麻烦余将军翻去回复霸王，话关于汉王归降一事，仲系慎重考虑之，望请原谅。咁余子奇就唔打扰汉王嘅春秋大梦。告辞，告辞，请。汉王，送客啊！汉王，阿别啦。汉王，汉王，佢走咗啦。汉王。汉王，汉王，夫人讲得啱，如今妻离子散，连父母兄嫂都落在他人手上，就算我刘邦做咗皇帝，得到天下又如何？如今只得孑然一身，连笑都冇人陪我。做人仲有咩意思？有咩意思？汉王，难道你仲唔明白吕娘娘嘅苦心？系咯，汉王，张侯爷要你饮酒，要你装作漠不关心，就系唔想俾项羽知道你私亲情切，否则就冇讨价还价嘅余地，而汉王一家老少就更加处境堪严。系啊，汉王。
正华余将军一直咁留意住你，好彩你掩饰得好，冇破绽咋。一旦俾韩瑜知，汉王你紧张你一家大细，佢一定会用佢哋嚟要挟你噶。就算系咁啊，点？唔可以俾佢哋任人宰割嘅。要救佢哋就只有投降，寡人愿意投降啦。吕娘娘都系咁嘅意思，系投降，但系唔系放弃。所以就算投降，都要拣一个最有利嘅时机。仲要等时机？佢哋唔系你嘅家人，你梗系可以安心咁等落去啦。汉王，你而家投降，只会人为刀俎，你为鱼肉，任人宰割。你一家人只会更加危险，项羽更加会肆无忌惮。你谂下，秦王子婴被诛杀，20,000秦兵被坑杀，完全因为佢哋冇讨价还价之力咋。汉王，张侯爷讲得有道理啊！只有令项羽心存忌惮，只有望救翻你嘅家人。陈平同殷祥一旦说服到齐王出兵，就系最好嘅时机。汉王，你千万要忍耐啊！寡人忍。霸王，刘邦不但唔想接份家书，佢仲饮到醉醺醺，对家人嘅生死全不过问。就算吕子封家书写到佢哋点样悲惨，点样一字一律都好，佢都无动于衷。最后听听下，佢仲瞓着咗添，冷血成咁，简直禽兽不如。佢真系一啲关切之情都冇。末将睇得好清楚，冇。张良喺咪佢身边？起嘅，霸王。刘邦，朕就睇下你咪真系冷血成。陈大人，齐王，陈平守候多时啦。陈大人路途辛苦啦，你能言善道，冇咗你喺度啊，本王少咗个人把酒言欢啊。卑职就系呢张利嘴女士，周不时要东奔西跑都冇事听。嗱，啱啱就奉咗汉王之命，要为齐王你做媒啊。做媒？系齐王你战绩彪炳，屡立军功，当然系无暇顾及婚姻大事啦。所以汉王特意咧，要为齐王你选妃。我哋千挑万选底下，终于为齐王你觅得良配啊！呢位就系我哋荥阳名门殷氏之后，佢才德兼备，可以堪称系齐王你嘅绝配啊！小女子殷祥见过齐王。今次辛苦陈大人你啦。系，不说话，只要齐王。殷小姐，请你稍后啊。啊，齐王，齐王。其实殷小姐除咗才貌兼备、家世显赫，而且仲知书识礼、贤良淑德，系汉王特意选佢为齐王妃，好等齐王你有贤妻主内，再无后顾之忧噶。楚军唔系日日狂攻荥阳咩？乜汉王仲咁冇闲情逸致，连本王嘅藏子私事都要佢费心。咁先至顯得你哋君臣親厚啊嘛！你翻去同漢王講，叫佢以後唔好再有失君臣之禮。中意就搶走我府中歌姬，中意就強行送我女子俾我做王妃。佢係君上，係咪我韓信就要任佢主宰？唉，唔係咁，唔係咁。其實漢王上次喺不知情底下接走咗薄姬咧，內心已經非常歉疚噶啦，所以咧特意為齊王你另選良配，完全出自一番好意噶。如果齊王今次斷然咁樣拒絕，微臣真系好难去汉王复命嘅，有何难啊？你照实相告就可以啦。本王唔系念在当初本王弃楚投汉嘅时候，你有助于我，我早就打你80军棍，同本王出去，带埋圣婴嘅女子走。陈大人，齐王意下如何？齐王佢真系喜怒无常啊！以为佢喜欢佢又唔喜欢，以为佢唔喜欢佢又偏偏喜欢，真系异于常人，都唔知边个先知佢意下如何。陈大人言下之意，齐王唔喜欢小女子为妃。母后系好肚饿啊！
大人，汉兵，听闻你呢啲嘢又唔肯进城，咁又何苦呢？突然间咁好酒咁好用，内里一定有玄机。你哋冇咁多心啊！霸王要杀我哋，你唔怕话俾我哋听啊？汉大人，听讲临行营之前，佢哋会俾餐好嘅你食噶，系咪真噶？本来军机绝唔可以泄漏嘅，啲酒菜系老夫为你哋预备嘅。霸王打算威逼汉王投降，要烹杀你哋。吓！霸王真系要杀我哋？我唔想死，我唔想死。霸王主意已决，边个都改变唔到嘅。咁好，汉大人，既然你无能为力嘅，我求你帮我转告玄机一声。人命关天，我求你，洪大人，求你，洪大人，我哋要求你。呢个系咩嚟噶？呢个系咩嚟噶？你哋唔讲啊嘛？我话俾你知，呢个用嚟烹杀人嘅铁锅啊，人都可以烹杀噶，你点可以咁残忍噶？你点可以咁残忍啊？姑娘，余姑娘，你冷静啲啦，我哋都系奉命行事嘅啫。跟住嚟，你做咁大嘅铁锅嚟做乜嘢啊？你就系用佢嚟烹杀刘太公佢哋系咪啊？霸王啊，你咁样残杀人质，为咗青史留下恶名噶。你明明以前挂父义做嘅人君噶，你究竟做紧啲乜嘢啊？你先翻彭城，打完呢场仗，朕就会立即翻去。翻啊！我唔翻啊！我唔会俾你做啲为后人所唾骂嘅暴行噶。朕讲过，要尽快结束楚汉之前，朕唔想再有无辜嘅人白白流血，不惜一切不择手段，无人可阻，弃行！霸王，系霸王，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 欣祥见过柴王，欣小姐琴艺高超，但系略嫌琴音哀怨咗啲。本来哀而不伤，此为琴音之化境。可惜欣祥身为女子，尚未过门，以为夫君所弃，难免伤怀，只好借琴音遣怀。哦，咁你即系埋怨本王？你好想做本王的妻室？欣祥就是想做柴王的侧室，既为汉王赐婚，当然顺理成章就是柴王妃，又岂会自甘为侧室？是汉王一时大意啫，其实柴王早就立了王妃，就是香姬姐姐嘛。你知道香姬的事？当年香姬姐姐为颜色英雄，赠金相助齐王，令齐王可展一身抱负。虽然今时今日香姬姐姐不在人世，但系只有佢先至配做齐王的王妃。欣祥只系想侍候齐王左右，就于缘足矣。汉顺未时的事，你都知得一清二楚。你用知道几多？柴王用兵神用，明修栈道，暗度陈仓，水焰火攻击破三秦嘅事迹，无人不知。尤其系荥阳大战，柴王用战车击败西楚霸王项羽，更令人叹为观止，亦令欣祥仰慕不已。世上只系得柴王一人，先至能挽救岌岌可危嘅大汉江山。够啦。
本王想殷姑娘为本王再奏一曲，不过要系喜乐嘅。系，齐王。刘邦在此，讲咧，只要你去开城门投降，朕就还你家小，将丹阳百里之地封俾你，等你可以颐养千年。你麾下嘅文臣武将，一概免死。项羽，你昂藏七尺都几婆妈噶嘛？先前就喺钟离梅讲一次。又叫我夫人吕雉写家书劝降一次，寡人肯降嘅，早就已经降咗啦。刘邦，你再冥顽不灵，朕就立即判杀你父母家小。山东，救我哋啊！救我哋啊！我哋娘亲。项羽，你唔记得咗啦？当日我哋喺天下人面前结为兄弟，我嘅家人就等同你嘅家人。你要烹杀我家人，就即系烹杀你家人；你要烹杀家父，就即系烹杀你父亲啦。你立意要烹杀自己个父亲，咁不如就将佢烹成肉酱，记紧要分我一杯羹喎。真系不跑啊！姐姐，我呢副官系咪吓傻咗啊？连自己阿爹都要抛晒，佢唔系傻咗，佢只系想救我哋啫。你见到啦，简直系冇血性。汉王，夫君。你做你应该做的事，你不用理我们的，你一定为个好皇帝。好皇帝，我是你禽兽不如啊。刘邦，你不用用三无赖，他们全部都跟你骨肉相连，你真的要朕烹杀他们。寡人亦没什么好说了，你要不要烹杀你的父母家人就在于你，寡人要回城面一面。烹杀好，你只叫醒寡人啦。刘邦，朕就如你所愿，杀！家父，我真的。将来你靠寡人杀木乃，系你个寡人壮族绝情绝义。如果项羽真系为咗咁而要抛晒寡人全家，寡人亦都唔会怪你。不过寡人都唔想九泉于世。臣明白。有请滕公范将军翻上城楼睇住汉王家小，一有变故即刻回报。张某喺度陪住汉王。系。父君。大。父君啊！救命！我惊啊！
我早就讲过啦，你最好杀晒我呢一家八口。你越残暴，我夫君刘邦就越能够成为一位人君。好，全部拉晒出去办事。霸王，霸王请等等。霸王，刘邦全部归入之前，夫妻之义，你抛下佢家人，亦伤害到佢私人，相反佢就应该出去，天下应该话你系暴君，有辱陛下圣德之名啊！就讲过，为求天下大定，会不择手段，绝对唔会在乎天下嘅骂名。霸王，你唔系话过唔将你无辜白白流血嘅咩？你睇下，佢哋被刘邦所弃，等同孤儿。同刘邦再冇关联啊！唔系正下你所讲嘅无辜咩？你又引申佢哋无辜受累咩？老三啊，你真系唔想死啊！你快啲嚟救我哋啊！你梗系谂紧，万一项羽真系抛晒寡人全家，点样阻止寡人自尽？虽然系无赖，但系一旦全家尽亡，寡人亦都唔想独活。你亦休想阻止寡人。开门，何以改变咗主意啊？佢唔抛晒太公佢哋啊，佢将我哋嘅手晒啊，而家改为攻城啊！真系冇抛晒佢哋啊！开门，你把剑仲系留嚟杀敌啦！开门。寡人老师，寡人只系开心一阵啫。全领散军，坚守城池，一旦齐王到，我哋就即刻一举大败项羽。系，刘邦有咩讲？佢可以同霸王议和，佢一定系收到军情，知道英布同埋彭越作乱，所以先至会提出议和一事。彭城高急，粮草不计，确实不可不防。立即全镇军令。继续攻城。系，霸王。如今英布、彭越纷纷作乱，仍让呢度又僵持不下，拖延落去未必有理啊！霸王，打仗最紧要讲时机。刘邦响黑河系因为韩信一直按兵不动，万一形势有变，韩信对应出兵协助刘邦，我哋就腹背受敌，错失咗议和嘅好时机啊！如今朕同刘邦都同样受制于人，呢个人就系韩信。佢系全个战局关键所在。梦，谁愿壮烈摇动？情在心中转动，难敌我任重。泪流在心中啊。